আপনে যদি মৌলভীবাজারর মাঝে বেস্ট খানি তুকানিত যাইন, তাইলে আপনে যাইতে অইবা দা লাজবাবো, because of দা লাজবাব অনেক বছর ধরি মৌলভীবাজারর মাঝে স্বনামধন্য রেস্টুরেন্ট হিসাবে খ্যাতি পাইছে। বাট লাজবাবর সব থাকি বেস্ট বিষয় অইছে যে তারার খানি মজা, তারার food quality always 10 on 10। আর লাজবাবর খানিগুলা যেরা যেরা টেস্ট করছইন, অবশ্যই আমারে কইবা কে কিতা খাইছইন। আর লাজবাবর খানিগুলা অ্যাকচুয়ালি অলওয়েজ থাকি বেটার থাকে, কারণ অইছে গিয়া লাজবাবর খানিত কুনু রেটিংস অয় না, রেটিংস থাকিও বেশি, কারণ অইছে গিয়া লাজবাবর food always best থাকে অ্যান্ড টেস্টটাও খুব ভালা থাকে, যার কারণে আমরা সবরও পছন্দর তালিকার মাঝে সবর আগে লাজবাব আয়। সো, কার কার গেছে কে কি জাত ফুড ট্রাই করছইন লাজবাবো, অবশ্যই জানাইবা। অ্যান্ড আমার গেছে অলওয়েজ লাজবাবর নাগা পাস্তা, সাব স্যান্ডউইচ অ্যান্ড তারা সিজলিংস অ্যান্ড ওয়েজেসটা সব থাকি বেটার লাগে, যা আমার most of the time favourite লাজবাবর মাঝে। আর লাজবাবর ফুড কোয়ালিটি হিসাবে তো আর কথাই নাই। সো, আপনারা কে কিতা ট্রাই করছইন লাজবাব থাকি, অবশ্যই কমেন্ট করবা।